އަޅުގަނޑުމެންނަށް މި ހިޔާނާތްތެރިވުން ސަރުކާރުގެ ފައިސާއަށް ހިޔާނާތްތެރިވެ، ފަސާދަވެ، އެ ފައިސާ ނުހައްގު ގޮތުގަ ބޭނުން ކުރުން އަޅުގަނޑުމެންނަށް ލިބިގެން، އަޅުގަނޑުމެން ޖެހިގެން އުޅޭ މައްސަލައެއް. މި މައްސަލަޔަކީ މިހާރުވެސް މިއުޅޭ އެކޮނޮމިކް ކްރައިސިސްއަކީ. ދެން ވައްކަން ކުރި މީހުން ވެސް އެތިބީ ހިމާޔަތާ ސަލާމަތާ ރައްކާތެރިކަމުގަ. ވައްކަން ކުރި ކުންފުނިތަކުގެ ވެރިން ވެސް ހަމަ މިލިއަނަރުންނަށް ވެގެން އެ އުޅުއްވަނީ. ފުރަތަމަ ކަމަކީ ރާއްޖޭގެ އިޤްތިޞާދު ރަނގަޅު ކުރަން ވެއްޖިއްޔާމު ވައްކަން ކުރުން ހުއްޓާލަންވީ. އިއްޒަތްތެރި ރައީސް، ވައްކަން ކުރީ ނިމިދިޔަ އެމްޑީޕީގެ ސަރުކާރުތަކުން. ވައްކަން ކުރުން ހުއްޓާލަންވީ. ދިވެހި ދައުލަތް ދަވާލާފަ ތިބީ. ވައްކަން ކުރުން ހުއްޓާލަންވީ. ފައިސާ ނެތް ޕްރޮޖެކްޓްތަކަށް ލާރި ދީގެން މުޅި ގައުމުގެ އިސްތިގުލާލު ފުނޑާލާފަ ތިބީ އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބިކަކޮށްފި. މިއަދު މި ގައުމަށް މި ހާލަތު އައީ އެމީހުންގެ ބަލާ މުސީބާތުން އިއްޒަތްތެރި ރައީސް. މިދިޔަ އަހަރުތަކެއް ތެރޭ، މިދިޔަ އެ ހުރިހާ ސަރުކާރެއްގެ ތެރޭ، މިދިޔަ 20، 30، 40 އަހަރުގަ ރާއްޖޭގަ މިއޮތީ ވައްކަން ކުރުން ފިޔަވާ އިތުރު ކަމެއް ނެތި. ރައްޔިތުން ބިކަމިވީ، ރައްޔިތުން ހާލުގަ އުޅެނީ، ރައްޔިތުން އުޅެނީ އަނގަޔާ އަތާ ދިމާނުވެގެން ކަންމަތީ ފިހާރަތަކަށް ދަރާފަ.